고사리 밭 자, 소품 옆에 고사리 밭입니다. 고사리 밭 자, 여기 있어. 여기도 고사리 야, 얘 달라도 달라도 개도 나오네 여기도 고사리 여기도 고사리 여기도 고사리 여기도 왕건이 고사리 자, 여기도 고사리 여기도 고사리 우와 자, 여기 또 고사리 자, 고사리 받칩니다, 고사리 우와, 여기도 고사리 자, 벌써 이정도 뭐 워낙에 땄죠? 와, 여기 고사리 받치구나 저번에 누가 한번 땄는데 또 재탄하는 건데, 재탄 야, 요거요 여기도 고사리 여기도 고사리 어머, 이 안은 엄청 많네 여기도 고사리 아, 새까맣게 많네 여기도 고사리 어, 여기도 한거니 자, 여기 두개 여기 오시만큼 자, 여기 더 고사리 sparkling 자, 여기도 고사리 자 비가 끝이니깐 고사리 쳐도 그냥 고사리 쳐도 너무 많이 났네 자 여기저 고사리 고사리 여기저 고사리 아 맞네 꼬리 고사리 다 놓았네 고사리 과땡이네 과땡이로 여기저 고사리 자 이동고사리 이동고사리 자자자자자 찾아보겠습니다 아..이거 고사리 받치네 어..여기다 아..냄내 좋습니다 고새 냄새가 향기롭네요 고사리가 갈대쪽에 많이 나오네요 여러분도 잘 찾아보세요 자 구살보기 아..냄새 여기가 갈대 쪽에 고사리가 좀 많습니다 힘이 될네 자..여기갈대 옆에야 잘 안보여 똑같이 비슷하게 생겨가지고 잘 찾아야 봐요 내 눈을 뜨고 잘 보세요 자..어디 고사리 숨었는지 으..으 유오 아가보한다고 또 찾았습니다 이렇게 고사리가 보입니다 우와 싱싱합니다 Carbon 너무 많냐네요 싱싱한 고사리가 여기있네요 잘 보이지 않는데 직돔불하고 섞여가지고 잘찾아야되요 이게 여기가 일주일에 한 번씩 따도 계속 나오네요 고사리 받침이 납니다 고사리가 요 사이에 집중적으로 나오네요 자 여기까지만 따겠습니다 다음 주에 기약을 해야죠 자 이렇게 삶아가지고 비빔밥에 한번 부쳐먹겠습니다 어우 향이 냄새가 장난 아니다 형님 여러분도 맡아보십시오 고사리 냄새가 향긋합니다 자 오늘 여기서 마무리하구요 좋아요 구독 눌러줍시오 다음에 뵙겠습니다 감사합니다